안녕하세요. 대전 민사소송 법무사 최충식 사무소입니다. 혹시 돈 빌려줬는데 나중에 줄게. 조금만 기다려줘. 하더니 몇 달째 소식 없는 사람 있으신가요? 그 마음 저도 너무 잘 압니다. 지인에게 돈을 빌려줬던 기억, 믿었던 만큼 배신감도 컸던 기억. 많은 의뢰인분들이 저희 사무소로 찾아오실 때 가슴에 한가득 이런 상처를 안고 오세요. 하지만 괜찮아요. 법이 있으니까요. 오늘은 그 돈 어떻게 제대로 돌려받을 수 있는지, 그리고 대전 민사소송 소장 작성은 어떻게 준비하는지 아주 쉽고 편하게 알려드릴게요. 첫 번째, 증거를 확보하세요. 민사소송은 증거 싸움입니다. 통장 입금 내역, 문자 메시지, 카톡 대화, 차용증, 뭐든 좋습니다. 상대방과 주고받은 금전거래 흔적을 하나라도 더 모아주세요. 특히 변제기한과 변제 약속 내용이 있는 문서는 소송 승소에 결정적인 역할을 해요. 두 번째, 소장을 제대로 작성하세요. 소송의 시작은 바로 소장입니다. 그런데 여기서 많은 분들이 실수해요. 돈 안 갚아서 억울해요. 이런 감정만 써서는 안 됩니다. 정확한 금액, 거래일자, 어떤 사유로 빌려줬는지, 그리고 변제기한은 언제였는지 논리적으로 차분하게 딱딱 끊어서 써야 해요. 감정은 내려놓고 팩트만. 이게 소장의 기본이에요. 세 번째, 관할 법원을 정확히 선택하세요. 어디에 소송을 제기할지 이것도 굉장히 중요해요. 그래서 처음부터 법무사에게 소장 작성을 맡기시는 걸 추천드립니다. 실수 없이 빠르게 깔끔하게 진행할 수 있으니까요. 금전 문제로 가슴 답답했던 시간, 이제 법을 통해 깨끗하게 해결하세요. 대전 민사소송 소장 작성, 법원 바로 앞, 믿을 수 있는 최충식 법무사 사무소가 진심으로 함께하겠습니다. 혼자 끙끙 앓지 말고 우리한테 툭 털어놔 주세요. 빨리 그리고 안전하게 해결해 드릴게요. 대전 민사소송 소장 작성 상담 법무사 최충식 010-3406-6632